放𠊎出去，𠊎無病啊，𠊎無想愛死在這位。 哼，害人有理，毋管你有病也係無病，全部做毋得出去！咪去咪去！ 今夜求你放𠊎出去，放𠊎出去！ 無送啊！ 放𠊎出去！ 無送啊！放開！啊！走開！你去！啊！ 哎，今夜，今夜，莫過打咧，莫過打咧！今夜兜真經無發病咧！拜託今夜，就放今夜兜走啦！ 你愛𠊎放佢出去，若係這疑雲吹出去，你兜擔得起這責任無？ 今夜，今夜兜个屋下全部賰一儕人咧！拜託你放今夜兜走，若無啊，𠊎無後代了！ 無後代係佢屋下个事情，內位毋戴，偏偏愛戴對這牛頭山。愛怪，怪你兜个命啊，自尋死路！ 哎呀！你講這敢係人話？你啊！ 無送，全部轉去！無轉去，無對𠊎个無客氣！走走走！你去！ 金姑娘，頭前就到咧。 來，𠊎也有預防个解毒丸，先將佢食下去。還有，入村前愛用布將嘴掩等，正毋會分佢猜著。 好。你兜係麼儕？做毋得入去！𠊎兜係牛頭山个村民，因為家父身故，想愛葬在此山，請軍爺允准啊！ 你兜敢知，這山做得入，做毋得出。 這係𠊎兜个家鄉，只能聽從家父遺言盡好，只入不出，絕不後悔。 好啦，你兜入去吧。林姑娘啊，這愛放哪位啊？ 放這位就好。 細阿妹，喲，你這兜係？ 姐妹，你係？ 哦，𠊎係這搭位个村長啦。 村長，你看，該係麼儕？ 啊？好。啊！老弟！你乜走出去咩？阿妹啊，你乜消忒咧啦！ 村長，你毋使傷心，多羅伯佢無死，為了入村，代你兜醫病，𠊎分佢暫時昏忒。 老弟啊！哎喲，無死哦！太好了，太好了，太好了，太好了！ 村長，來來來來來，𠊎陳先生吼，來救你兜咧！ 你這兜啊，仰會恁戇呢？該這擺个人瘟呢啊，實在蠻嚴重囉！這牛頭山就就分佢封鎖起來咧。𠊎看係無救咧。 村長啊，你毋好喪志。林姑娘係這擺五毛欽點个先生，佢以捨身前來相助，為著村民，你愛較有精神兜仔對抗疫病啊！ 這細阿妹仔係先生哦！ 著，著，著。 好啦，這擺个人瘟咧啊，你敢有法度治佢係無呢？ 𠊎也無幾大个把握，只能用𠊎所學个來試看啊，其他个就只有聽天由命了。 好，好，好，就有希望。𫣆這兜啊，就毋好放棄。 好，村長，麻煩你喊該兜病情較無恁嚴重个村民來𢯭手。 好，好，好，𫣆大家來𢯭手，大家來𢯭手，來，大家來𢯭手，來𢯭手，來𢯭手，大家來𢯭手啊！ 姑娘。 來。詳細觀察此病狀。嘴唇乾澀，嗽聲不斷，面發黃，把脈乾澀，記心中，對症下藥，生死救。黃耆、防風、乾米草，金雞、紫蘇、冰藿香。壞忒了，村長橫下去囉！ 村長，村長！這滿山頭，藥香濃濃，莫非這小姑娘愛憑一己之力來救這兜村民嗎？ 村長啊，你做毋得死哦！你若死，大自家會無靠麼儕啊！心上，卻是自訴自擔當。就事論事無情講，無若天道難原諒，無若天道難原諒。 這片確實厲害，做毋得，𠊎做毋得放下去，𠊎自家還知該對𠊎騙出个喲。 林姑娘，你仰般呢啊？莫非？ 張公子，你莫聽話夾𠊎，𠊎可能也著著這瘟疫了。 啊！你也著著疫病了啊？ 細聲兜仔，做毋得分村民知。想𠊎一生用醫術救人，無想到𠊎也分這瘟疫打崩忒，真係見笑。 林姑娘，你這幾年个努力，雖然無將瘟疫消滅，毋過要穩定了病情，𠊎相信你一定有辦法。醫治這瘟疫，你毋好放棄啊！ 雖然𠊎能壓怕這瘟疫，毋過無法度斷根也係無效。張公子，𠊎看你並無著著，你遽遽離開吧。 林姑娘，你毋走，𠊎就毋走。 張公子，𠊎若不能醫好這瘟疫，用麼个顏面離開？你遽走吧。 好吧，難道你還毋明白𠊎个心意嗎？求你愛珍重自己。莫讓𠊎心裡心無真。寫在你心上，煩惱係騙情。𠊎个情深歸，情深處，無你心。杏花，我毋使你回答。𠊎愛你，偏係你心緊壞壞。小慧。 壞咧，壞咧！林姑娘啊，村長佢又橫下去咧！ 就會恁樣緊啊！ 做麼个？做麼个發病个毋係𠊎啦？分村長哦，在該位啊，又去受苦啦！ 好啊，為麼个發病个毋係你？ 哎呀，做麼發病毋係？咩？你仰恁講話呢？ 老伯。 𠊎嘛會驚啊！ 這个衫碼𠊎看。你敢有沖茶食麼个藥仔嗎？ 嗯，𠊎儕有沖茶食藥仔，𠊎身體正蠻好。 老伯，因為這莊頭大部分个人都著病咧，只有老伯幾儕人無著著，𠊎感覺盡奇怪。故所，希望你認真想看啊！ 𠊎正經係當少食藥仔，若係講吼，愛認真來講，啊，就係以早啊，𠊎啊，緊促个時節，吾姆啊就會燉該緊身雞分𠊎食。 緊身？𠊎仰會好親像聽過這藥名啊？ 哦，𠊎啊就戴在啊這牛頭山个深山肚。以早哦，該有當多个緊身草，嘿嘿，對這促發嚇係當有效哦。𠊎這下當久無食著咧。 張公子，若个藥硯𠊎看。 哦。對了，姑娘，你愛做麼个啊？ 就係此藥。 姑娘啊，此話當真？ 百思不得其解，到底係乞客哪一味个藥仔？好彩老伯，你一言驚醒夢中人。這莊頭大部分个人都著病咧，只有老伯幾儕，摎張公子你無著著。該係因為老伯你自細食个緊身雞，還有張公子个發嚇藥中也有此藥。 該，你還在該等麼个？𠊎馬上去尋緊身草啊！哎呀！ 哎呀，張公子啊，該牛頭山个緊身草，這下十分難尋啊！該地泥項啊，做毋得半點仔烏味啊，哈？你看，上面燒淨淨仔，這愛尋哦，難哦！ 一定還有機會。杏花，你等𠊎，𠊎馬上去尋緊身草分你醫病啊！ 做毋得，你有發嚇，山上環境恁毋好，做毋得分你去。 莫講咧，無論如何，𠊎一定會走尋緊身草轉來个呀！ 張公子！ 張公子啊，恁樣啊，𠊎帶你去啦，該牛頭山个地形啊，𠊎當熟。就算啊，係𠊎報答啊林姑娘个一片心意吧。 若係恁樣，就請大爺帶路吧。 哦，來來來來來。了，壞了啊！啊，亂喊个乜有縫，破船結牆也漏風，也漏風啊！牛頭个比乜比死婆，𠊎雖然堵到倒頭風，倒頭風。馮長老，你真大膽！ 王少春！𠊎這全係為著人民百姓正會恁樣啊！ 恬忒去！敢講牛頭山个村民就毋係𠊎个子民無？ 啟稟女王啊！雖然馮長老無摎女王商討，便私自封村，乃是大罪。但這擺个瘟疫，這麼个傷重，若無馮長老即時封村，